ครับ สวัสดีครับพี่น้อง สวัสดีพี่น้องทุกผู้ทุกคนคือเก่านะครับ พบพ้อกันซุมื้อซุเว็นคือเก่า พี่น้องเบิ่งนี่ครับผม นะครับผม คืออยากกันปิ้งหนูนะฮะ เป็นปิ้งหนูแล้วก็ได้เป็นตำบักถั่วครับผม ปิ้งเหลืองๆ นะฮะ แซ่บๆ ตำบักถั่วบ้านๆ เข้าไป เอา พริกดิบผสมพริกสุก ผสมพริกแห้ง เว้าผิด ตำแซ่บๆ ครับผม เอา กินแซ่บๆ นะมื้อนี้ เอา เอาจักหน่อยก่อน เอา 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 อันนี้เป็นบักถั่ว อันนี้เนี่ย ผมหาบักถั่วปีบ่ได้ไหม พี่น้องรู้จักถั่วปีบ่ เอา อย่าแหลกหลาย มันบ่แซ่บ บักเลน บักเลนใส่ลงไป นาว บีบน้ำลงไป กอก เอา เอา เกลือคืน บางคนสิว่า โอ้ย จามันเน่าแล้ว มันบ่ได้เน่าครับผม เอา หมากหยังล่ะบัดเนี่ย ได้เบิดซุหมากแล้ว นะ นำเลย แป้งนัวใส่ลงไป ตัดน้ำตาลจากหวานน้อยนึง ปลาแดกต้ม ทีเด็ดคือปลาแดกดิบนี่แหละ ใส่แต่ตอนมัน เอา แซ่บ กะปู ใส่ปูดองเข้าไปครับผม ปูนาแซ่บๆ ปูนาหอมๆ เอา ยาว โอ้ บอกเลยคำเดียวว่าหอมพี่น้อง โอ้ พี่น้อง เสร็จแล้วครับผม ไปขึ้นถาดครับผม โอ้ พี่น้อง เรียบร้อยครับผม ตำบักถั่วเด้อมื้อนี้เด้อ ตำแบบเอาเจาะนะฮะ อย่าไปตำหลาย นี่ ตำส่ำนี้ล่ะนะครับ พอได้แซ่บๆ โอ้ คือเก่า มาแล้วพี่น้อง มาแล้ว มาแล้วครับผม ปิ้งหนู ตำบักถั่วมื้อนี้ โอ้ คืออยากปิ้งหนูหลาย สุกบ่ล่ะ สุกอยู่ เนื้อแล้วก็เลย หอม ปูนานี่มันๆ ปูดองดิบๆ นะ บ่ต้องไต่ย้อนดอก จักผู้ใดจ่มหาผม ย่างแบบแห้งๆ เลยพี่น้อง โอ้ คัก แซ่บ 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 เรื่องมึงมัน ปูนานี่โคตรมันอะ บางช่วงนี้ผมจะบ่กินนะพี่น้อง ผมย่านบ่สุก เพราะว่ามันบ่ค่อยถืกไฟปานใดนะ เอากินแต่หม่องสุกๆ นี่นะ กะปูกะมุ่นหมด ช่วงนี้บ่สุก โอ้ ป๊าด พี่น้องนะ แซ่บนะครับผม แซ่บบักคักเลยนะครับ ตำแบบออเจาะแบบนี้ อย่าไปตำหลายพี่น้องนะครับ บรรยากาศตอนเที่ยงตอนหยังอยู่กลางทุ่งไร่ทุ่งนาก็นะ ถ้าตำหลายนี่มันต้องกินหลายคนนะฮะ ถ้าตำกินผู้เดียวหรือกินสองสามคนเนี่ย ตำแบบออเจาะให้ได้แย่งกันกินนะ มันก็สิแซ่บ โอ้ ถืกใจหลายนะ มีแฮงได้กินหนูกันเลย หนูกะโหลกขนบ่ดีดอก สงสัยเขาเจ้าเอาไปใส่บ่วงมา พี่น้องเนาะ ช่วงคอมันยังมีฮอยฮัดอยู่นะ ก็บ่ต้องหยังมากมายดอก เพียงแค่กดซับสไครบ์ กดไลค์กดแชร์ครับผม ก็ถือว่าเป็นผู้สนับสนุนกับผมนะฮะ พี่จ้าพี่บุญแร่แล้วนะครับนะ ก็ขอขอบคุณพี่น้องคือเก่าครับผม ขอบคุณพี่น้องทุกคนทุกคนนั่นแหละนะครับ ที่ติดตาม ที่สนับสนุน ที่ให้กำลังใจกันนะครับ ทุกหม่องทุกบ่อนนะ ทุกมื้อทุกเว็น ขอบคุณหลายๆ นะครับ พี่จ้าจะมาแบบนี้ มาเสิร์ฟความแซ่บ ความนัว ความม่วน ความซื่น ความเฮ ความฮาอีหลีหลอ พี่น้อง ทุกมื้อทุกเว็นนี่ก็ลา สำหรับคลิปนี้ ขอตัวจากลาพี่น้องเพียงนี้ครับผม สวัสดีครับ